আমরা সিলেটি, ঘরো কুটুম আইলে তারারে আমরার বেডো দিয়া আমরা অলা নিচে ঘুমাই। দেখউক্কা লাইন ধরিয়া একদম কিলা ঘুমাইছি। একটা অইলো গি ঘরো আইছইন যেত কুটুম, ঘরো জাগা নাই, বিছনার উপরে যেন আমরার বিছনাত আমরা হুততাম, মেহমানরে দিয়া বিছনাত, আমরার নিজর বিছনাত আমরা নিচে হুতি, ইটা কিন্তু আমরার অভ্যাস আছে। যতউ আমরা নিচে হুতার অভ্যাস না থাকউক, কুনু কুটুম ঘরো আইলে, আমরার বেশি কুটুম আইলে আমরার বেডো কুটুমরে দিয়া আমরা নিচে হুতি, অউ অলা লাইন ধরিয়া। এত আমরার অভ্যাস জুরে জারে করি। মেহমানে কইবা, মানে কুটুমে কইবা যে, আমরা হুতিমু নিচে, আপনারা আপনারার বেডো থাকউক্কা। না, আমরা ইখান মানি না, কারণ আমরা নু সিলেটি। মেহমান আইলে, কুটুম আইলে আর কি, কুটুম যখন কইছি, খাঁটি সিলেটি ভাষায়, কুটুম আইলে আমরার ঘরো, আমরা তো কত সুন্দর করি তারারে কিতা করি, আপ্যায়ন করি। তো আমরার সিলেটি কুটুম যুদি আমরার সিলেটি কুনু কুটুম বাসাত আইন আর কি, কইবা, "জি না, জি না, আপনারা অত কষ্ট করইন কিতা লাগি, ইতা কিচ্ছু আনইন না যেন আর।" জি না, অউ কিতা কইলা? আপনারা না খাইয়া যাইবাগি, ইলা কুনু কথা নি। কারণ আমরা নু সিলেটি, কারণ আমরা সিলেটি তো, আমরা মেহমানরে একবারে দুপুরে যুদি খাওয়াইয়া ইচ্ছা করে রাইত যুদি আইজ কুটুম ঘরো থাকি যাইতা, তে আরো খুশি। তো থাকার পরে অউ কি অবস্থা, জাগা না থাকলে অউ অবস্থা করি আমরা। সারা রাইত গফ করতে করতে ফজরর নামাজ পড়িয়া যখন ঘুমাইলাম, ঘুমানির পরে দিলাইলো, কারেন্ট গেলো গিয়া, গরমে অবস্থা খারাপ। হিবায় দিয়া কারেন্ট যাওয়ার পরে মশায় বেরিলাইছইন। মশায় বেরিলিছইন, এখন কিচ্ছু করার নাই। মশার কামড় একটু কম খাওয়ার লাগি কম্বল কিতা কান্থা দিয়া মুখ উখ গুড়াইলাম, গুড়াইয়া হুতলাম। ও মাই, হিবায় নু কারেন্ট নাই, গরমে আবার ঘামিয়া শিরা। তো লড়তায় কিলা, কারণ কুটুম নু ঘরো, কুটুমর দ্বারায় লড়ার মকদুর নাই, শরম অইযিবো। আমরার শরম বেশি, কারণ আমরা নু সিলেটি। আপনারা তো জানরা, কার কার বাসাত ইলা ঘটনা অয়, কুটুম আইছইন ঘরো, বেশি কুটুম আইছইন, জাগা নাই, আপনারা নিজর বিছনা ছাড়িয়া দিলাইছইন, আর আপনারা অলা নিচে হুতি রইছইন। ইলা ইলা কার ঘরো ঘটনা অয়, আমরার ঘরো অয়, কিন্তু জাগা না থাকলে কিচ্ছু করার নাই। মেহমানরে আপ্যায়ন করতাম, একটা আমরার অভ্যাস, কারণ আমরা নু সিলেটি, আপনারা তো জানইন। তো লাইন ধরিয়া হুতার পজিশন আপনারা দেখরা হয়তো বা, কত সুন্দর করিয়া, কেউ বালিশ জড়াইয়া, কেউ বা আবার চেপটা পাখির, কেউ আবার কান্থা গাত দিয়া, কেউ আবার বালিশ মুখো দিয়া। কারণ আমরা নু ফজর অক্ত, ফজরর নামাজ শেষ করিয়া তো ঘুমাইছি গফ করতে করতে। সিলেটি অকলে অতা করইন, আস্তা রাইত নয় বিনন্দর গফ করিয়া যেহেতু সকালে ঘুম লাগে, অবস্থা খারাপ অইযায়। কুনবায় দিয়া পাও, কুনবায় দিয়া তিতা আসলে বুঝা যায় না। তো আজকের ভিডিও পর্যন্ত, ফানি একটা ভিডিও। কার কিলা লাগলো অবশ্যই কমেন্ট বক্সো জানাইবা কমেন্ট করিয়া। ভালা থাকউক্কা, সুস্থ থাকউক্কা, সঙ্গে থাকউক্কা, আগামী ভিডিও দেখার অপেক্ষায় থাকউক্কা। আসসালামু আলাইকুম এভরিওয়ান, আল্লাহ হাফিজ।